texto alternatives 왜 그렇게 어디서 터진다 어디서 터졌어 다 슬펐네 저 히두씨 온 냄새를 계속 맡는게 그러게 되게 두번이나 그랬잖아요 저 말이 되게 슬프긴 해 고마워 잘 지내가 일단 거기서 터졌어요 그게 보통 휴어질 때 성숙하다 저 말을 많이 듣고 많이 했던 것 같아요 아 진짜? 잘 지내라, 잘 지내 저는 이 말 듣고 싶긴 한데요 듣고 싶다고? 저는 아예 사라져 버린 경험도 있어요 그냥 잠수? 아니 그... 여년생이었잖아요 그분이 외국인이었는데 근데 잘려서 나라로 돌아가 버렸어요 그래서 그냥 없어져 버렸어요 그냥 헤어져 버린 거? 그냥 헤어진 것도 없이 그냥 없어져 버려가지고 사귀었었는데? 첫사랑이었죠 저는 그러니까 마무리되는 말이 서로 없이 슬펐겠는데? 슬펐죠 첫사랑은 또 되게 아프잖아요 그렇죠 잘 지내 감사합니다 듣고 싶었다면